హాయ్ అండి. మనందరికీ వర్షం ఎప్పుడు వస్తుందో తెలియదు కదా, కానీ నాకు వర్షం వచ్చే ముందే ఒక మెసేజ్ వస్తుందండి. ఆ మెసేజ్ ఏంటో తెలుసా? సరే చూడండి ఆ మెసేజ్ ఏంటో మీరే. సాంప్రదాయిని సుప్పిని సుఖపూసని చూసారు కదా, అదండి నా మెసేజ్. గవర్నమెంట్ కూడా కన్ఫర్మ్ చేసింది. ఏంటంటే మీ అందరికి వానంట, నాకు మెసేజ్ అంట. నాకు ఇలా మెసేజ్ వచ్చింది, మీకు కూడా ఇలా మెసేజ్ వచ్చిందా? కామెంట్ చేయండిరా, చూద్దాం ఎంత మందికి గవర్నమెంట్ అలర్ట్ మెసేజ్ వచ్చిందో. జస్ట్ ఫర్ ఫన్. ఈ వీడియో నచ్చితే లైక్ అండ్ షేర్ చేయండి. థ్యాంక్ యూ.